ఫ్రెండ్స్, మీరు చూస్తున్నారు ఎలక్ట్రికల్ టెక్ ఇన్ తెలుగు ఛానల్ కి ఫస్ట్ టైం చూస్తున్నట్టయితే సబ్స్క్రైబ్ చేసుకొని పక్కన బెల్ ఐకాన్ ని యాక్టివేట్ చేసుకోండి. సో ఈ రోజు మనం తెలుసుకోబోతున్నాం ఏంటంటే మన దగ్గర ఇండస్ట్రీస్ లో కాంటాక్టర్స్, హెవీ కెపాసిటీ కాంటాక్టర్స్ ఉంటాయి, నార్మల్ గా చిన్న చిన్న కాంటాక్టర్స్ ఉంటాయి. సో పవర్ కాంటాక్టర్స్ అని అంటాం, ఓకేనా. సో ఈ యొక్క కాంటాక్టర్స్ అనేవి హమ్మింగ్ సౌండ్ అనేవి చేస్తూ ఉంటాయి. హమ్మింగ్ సౌండ్, హమ్ నాయిస్ అంటారు, లేకపోతే సమ్ సౌండింగ్ అనేది వస్తూ ఉంటుంది. అవి ఎందుకు చేస్తాయి? సో వీటి వెనకట్లో ఉన్న ప్రాబ్లం ఏంటి, దీన్ని ఏ విధంగా ప్రివెంట్ చేయాలి అనే దాని గురించి ఈరోజు నేను మీకు చెప్తాను. సో ఛానల్కి మళ్ళీ ఫస్ట్ టైం చూసినట్టయితే మీరు సబ్స్క్రైబ్ చేసుకొని పక్కన బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి ఫ్రెండ్స్. సో కొద్దిగా మంచి సపోర్ట్ చేయండి. ఇంకా నా దగ్గర మంచి మంచి వీడియోస్ ఉన్నాయి, సోర్సెస్ కూడా ఉన్నాయి. సో మీకు వీడియోస్ అయితే చేస్తాను, చెప్తాను, ఓకేనా, సబ్జెక్ట్ అనేది. సో ఇప్పుడు మనం ఈ కాంటాక్టర్స్ ఏవైతే ఉన్నాయో ఇందులో మనకి ఎలక్ట్రోమాగ్నెటిక్ కాయిల్ అనేది ఉంటుంది అనమాట, ఓకేనా. సో ఈ యొక్క కాంటాక్టర్స్ అనేవి, ఈ ఎలక్ట్రోమాగ్నెటిక్ కాయిల్ అనేది సమ్ వోల్టేజ్ విత్ సమ్ కరెంట్తో వర్క్ అవుతుంది, ఎంగేజ్ అవుద్ది, ఓకేనా. సో కాయిల్ అనేది యాక్ట్ అవుద్ది, ఓకేనా, కరెక్ట్గా మాట్లాడితే. ఇప్పుడు ఈ హమ్మింగ్ నాయిస్ రావడానికి గల కారణం ఏంటంటే ఫస్ట్ మీరు చెక్ చేసుకోవాల్సింది ఏంటంటే ఎందుకు వస్తుంది. సో దాని రేటెడ్ వోల్టేజ్ అంతా. సో రేటెడ్ వోల్టేజ్ సమ్ కాయిల్స్ చూస్తే 24 వోల్టేజ్ ఉంటాయి, 110 వోల్ట్స్ ఉంటాయి, 230 వోల్ట్స్ ఉంటాయి. సో ఏదైతే ఈ యొక్క వోల్టేజ్ ఏదైతే ఉందో దానికి పర్ఫెక్ట్గా వస్తుందా లేదా, సో రేటెడ్ వోల్టేజ్ అనేది కరెక్ట్గా వస్తుందో లేదో ఫస్ట్ మీరు చూసుకోండి, ఓకేనా. సో కాంటాక్టర్ యొక్క కాయిల్ ఏదైతే ఉందో A1 A2 అని ఉంటుంది కాంటాక్టర్ పైన. సో దాని మీద దానికి మీరు మల్టీమీటర్ పెట్టి చెక్ చేస్తే ఆ రేటెడ్ వోల్టేజ్, కాయిల్కి సంబంధించిన వోల్టేజ్ అనేది కరెక్ట్గా వస్తుందా లేదో చూసుకోండి. సో ఇది వస్తే ఓకే. నెక్స్ట్ ఇంకోటి మనం ఏం చేయాలంటే దీనికి రేటెడ్ కరెంట్ కూడా ఉంటుంది. సో ఎంత వోల్టేజ్లో ఎంత కరెంట్ కెపాసిటీ వరకు విత్ స్టాండ్ అవుద్ది. సో లో కరెంట్ రాకూడదు, హై కరెంట్ రాకూడదు. సో దానికి ఎంత కరెంట్ ఉందో అంత కరెంట్ మాత్రం ఇవ్వాలన్నమాట. సో ఇలా ఇవ్వకపోవడం వల్ల మనకి సౌండ్ వచ్చే ఛాన్సెస్ కూడా ఉంటాయి. సో హమ్మింగ్ నాయిస్ అనేది చేసే ఛాన్సెస్ ఉంటాయి. సో యాంపేరేజ్ కూడా మీరు చెక్ చేసుకోవాలి, ఓకేనా. సో యాంపేరేజ్ కూడా మీరు చెక్ చేసుకోవాలి, 100% చెక్ చేసుకోవాలి. సో యాంపేరేజ్ ఎలా చెక్ చేస్తారో, సింగిల్ ఫేస్ అయితే క్లామ్ మీటర్ పెట్టి చెక్ చేసుకోండి, ఓకేనా. సో డీసీ అంటే మరి యామ్స్ అనేది ఎలా చెక్ చేస్తారో మరి నాకు కూడా అంతగా తెలీదు. మీకు ఏమైనా తెలిస్తే చెప్పండి, డీసీ యామ్స్ అనేవి ఎలా చెక్ చేస్తారనేది, ఓకేనా. సో నెక్స్ట్ ఇంకోటి ఏంటంటే కరెక్ట్గా చెప్పాలంటే కంటామినేషన్ అనమాట, ఓకేనా. సో ఎప్పుడైతే కాయిల్ అనేది ఎంగేజ్ అవుతుందో అందులో మనకి ఫిక్స్డ్ కాంటాక్ట్స్, మూవింగ్ కాంటాక్ట్స్ ఉంటాయి. సో ఏవైతే ఎంగేజ్ అయ్యే సమయంలో అక్కడ హై కరెంట్ అనేది డ్రా చేస్తాయి. సో హై కరెంట్ డ్రా చేసినప్పుడు మనకి ఏమవుద్ది, అక్కడ ఆర్క్ అనేది ప్రొడ్యూస్ అవుద్ది. ఎప్పుడైతే క్లోజ్ అయ్యే సమయంలో పెద్ద ఆర్క్ అనేది ప్రొడ్యూస్ అవడం వల్ల ఆర్క్ ఇవేం చేస్తాయి అంటే కాంటాక్టర్స్, ఫిక్స్డ్ అండ్ మూవింగ్ కాంటాక్ట్స్ లో ఇక్కడ సప్రెస్ అయిపోద్ది అనమాట, ఓకేనా. సో సప్రెస్ అయిపోయి మనకి మోటార్కి ఎంత కరెంట్ కావాలో మనకి ఆ స్టార్టింగ్ కరెంట్ ని మాక్సిమం తగ్గించేస్తుంది ఇక్కడ, ఓకేనా. ఇదనమాట. సో ఇప్పుడు మనం ఈ కాంటాక్ట్స్ ఏవైతే ఉన్నాయో కాంటాక్ట్స్ అలాగే కాయిల్స్ లోకి డస్ట్ పార్టికల్స్ కంటామినేషన్ అవ్వకుండా చూసుకోవాలన్నమాట. సో డస్ట్ పార్టికల్స్ అంటే మన ఇండస్ట్రీలో చెప్పుకున్నాం. ఇండస్ట్రీ మ్యాక్సిమం ఎన్విరాన్మెంట్కి వచ్చేటప్పటికి ప్లాంట్ ఎన్విరాన్మెంట్ ఎలా ఉంటుంది, మాయిశ్చర్తో పాటు మెటాలిక్ డస్ట్ పార్టికల్స్ ఇవన్నీ ఉంటాయి. సో దీన్ని మనం మ్యాక్సిమం ఆ చుట్టుపక్కల ఏరియాలో మీరు లేకుండా చూసుకుంటే మనకి ఒక హమ్మింగ్ నాయిస్ అనేది మ్యాక్సిమం కంట్రోల్ అవుతుంది. ఒకటి డస్ట్. సో మీరు ఎప్పుడైనా చూడండి మీ ఇండస్ట్రీలో కాంట్రాక్టర్ అనేది హమ్మింగ్ సౌండ్ వస్తే మీరు ఎవరైనా చెప్తారు లోపల డస్ట్ ఉంటుందా, క్లీన్ చేయరా బాబు అయిపోద్దని చెప్తారు. సో అది కూడా ఒకటే. నెక్స్ట్ ఇంకోటి ఏంటంటే కరెంటు, వోల్టేజ్. సో దానికి రేటెడ్ కరెంట్ వెళ్తుందా లేదా, వోల్టేజ్ వెళ్తుందా లేదా. సో వోల్టేజ్ అనేది పర్ఫెక్ట్గా ఉండాలి. రేటెడ్ కరెంట్ హై ఉంటే సౌండ్ ఎక్కువ అయిపోద్ది, ఇంకా హెవీ సౌండ్ వచ్చేస్తుంది. లో ఉన్న కూడా సౌండ్ వస్తుంది, ఓకేనా. సో హై కరెంట్ అయితే వోల్టేజ్ అనేది తగ్గిపోద్ది. సో వోల్టేజ్ తక్కువ అయితే ఆటోమేటిక్గా కరెంట్ అనేది పెరిగిపోద్ది. సో వోల్టేజ్కి కరెంట్ అనేది కరెక్ట్గా ఉండాలి, గుర్తుంచుకోండి. నెక్స్ట్ వచ్చేటప్పటికి డస్ట్ అనేది వెళ్ళకూడదు, ఓకేనా. డస్ట్ అనేది కరెక్ట్గా కంటామినేషన్ అవ్వకుండా ఉంటే కాయిల్స్లో కానీ ఈ ఏవైతే ఫిక్స్డ్ కాంటాక్ట్స్, మూవింగ్ కాంటాక్ట్స్లో కానీ అక్కడ డస్ట్ అనేది లేకుండా ఉంటే మీకు చాలా మంచిది. అలాగే కర్రోజన్ అనేది అవ్వకుండా చూసుకోవాలన్నమాట అక్కడ. సో కర్రోజన్ అయినా కానీ అలా మెల్లమెల్లగా స్పార్క్ జనరేట్ అయ్యి అక్కడ మొత్తం ఆ ఫిక్స్డ్ కాంటాక్ట్స్, మూవింగ్ కాంటాక్ట్స్ మొత్తం డ్యామేజ్ అయ్యే ఛాన్స్ ఉంటాయి. నేను మీకు చూపించాను కదా, అందులో చాలా ఫొటోస్ ఉంటాయి. ఆ ఫొటోస్ చూడండి, మీకు క్లియర్గా అర్థం అవుద్ది. సో నేను మీకు కొన్ని ఫొటోస్ చూపిస్తున్నాను, చూడండి ఇప్పుడు ఎలా ఉంటాయి, అవి ఎలా ఉన్నాయి అనేది. సో చూసారు కదా అవి ఎలా ఉన్నాయో, లోపల ఫిక్స్డ్ కాంటాక్ట్స్ అనేవి, మూవింగ్ కాంటాక్ట్స్ అనేవి ఎలా డ్యామేజ్ అయ్యి ఉన్నాయో. సో ఇలాంటివి జరగకుండా ఉండాలంటే మనకి వోల్టేజ్, కరెంటు ప్లస్ ఈ డస్ట్ పార్టికల్స్ అనేవి కరెక్ట్గా ప్రాపర్గా ఉంటే మీకు 100% ఇది మనకి కాంటాక్టర్ హమ్మింగ్ నాయిస్ అనేది రాదు. ఇంకా మీకు ఏమైనా వీటి వల్ల కాకుండా ఇంకేమైనా వాళ్ళ హమ్మింగ్ నాయిస్ వచ్చే ఛాన్సెస్ ఏమైనా ఉంటే నాకు కంపల్సరీగా కామెంట్ చేయండి, నేను కూడా తెలుసుకుంటాను.
సో నాకు తెలిసిన సబ్జెక్ట్ అయితే ఇది. నేనైతే అంతే, నాకు తెలిసింది అయితే నేను ఎలా అంటే నేను కొంత దగ్గర సబ్జెక్ట్ తెలుసుకుంటాను, వేరే వాళ్ళని అడుగుతాను, ఒక 4-5 వాళ్ళ దగ్గర ఏవైతే కొన్ని పాయింట్స్ సింక్ అవుతాయి అవే నేను చెప్తాను అనమాట. ఓకేనా, నేను కొన్ని ప్రాబ్లమ్స్ ఫేస్ చేసిన ఇండస్ట్రీలో ఫేస్ చేసిన ప్రాబ్లమ్సే నేను మీకు మళ్ళీ చెప్తున్నాను. ఓకేనా, సో వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ. హ్యావ్ ఎ నైస్ డే.